ตื่นขึ้นมากะเห็นเรื่องราวดีๆ ของศิลปินตัวน้อยของวงเสียงวิหค น้องอ๊ะอาย สกุณาพร ออกมาโพสต์เคลื่อนไหวแบบนี้ ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือ FC ของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยและกับฝั่งลาว FC ของน้องอ๊ะอาย สกุณาพร นกพงศกร จากวงเสียงวิหค ที่เคารพและนับถือเป็นอย่างสูงทุกๆ คน มาพบมาพ้อกันเช้านี้ ท่านผู้ชม FC แฟนคลับ ต้องขอโทษขออภัยที่ห่างหายจากข่าวของน้องอ๊ะอายไปเป็นวันกว่า เกือบ 2 วัน ท่านผู้ชม เพราะว่าไปติดตามข่าวข้อมูลข่าวสารของน้องธิดาลาว ปัจจุบันนี้กำลังมีกระแสโด่งดัง และก็มาแฮงที่สุดในแวดวงการหมอลำ เรื่องราวมันเกิดขึ้นแนวใด น้องอ๊ะอายจึงออกมาโพสต์เคลื่อนไหวแบบนี้ หลายคนเห็นแล้วรู้สึกดีอกดีใจ บ่คิดบ่ฝันว่าน้องอ๊ะอายจะสร้างความดีแบบนี้ต่อเนื่อง มื้อคืนนี้พ่อลูกคู่บุญ บ่ว่านกพงศกรและน้องอ๊ะอายก็ได้พากันไปงานฮับเชิญแม่นบ่ ของแม่ทัพดอกเหมยเนาะ เท่าที่เจบ่าวลาวได้สอดส่องเบิ่งข้อมูลข่าวสาร ซึ่งแม่นว่าเจบ่าวลาวบ่อ่านข่าวหมู่บ้านนี้ แต่เจบ่าวลาวก็สอดส่องเบิ่งข้อมูลข่าวสารเกี่ยวกับนกพงศกร เกี่ยวกับตัวน้องอ๊ะอายอยู่ตลอดเวลาได้ ท่านผู้ชม บ่ให้พลาดสายตาเลย คือเฮาจะเห็นแล้วว่านิสัยใจคอของน้องอ๊ะอายนี่นะ อายุเพียงแต่ 12 ย่างเข้า 13 ปี แต่ว่าเป็นคนดี คนนิสัยดี เอื้อเฟื้อเผื่อแผ่ช่วยเหลือคนที่ตกทุกข์ได้ยาก คนที่มีโอกาสน้อยกว่าตนเอง ตนเองมีโอกาส ตนเองได้มายืนอยู่จุดนี้ มีเงินมีคำไหลเข้ามาหลายกว่าคนอื่น น้องก็จะแบ่งปันช่วยเหลือ เว้าแบบนี้บ่แม่นว่าน้องรวยเด้ น้องยังบ่รวย น้องก็ยังเป็นคนหาเช้ากินค่ำ ยังต้องการ FC แฟนคลับ พ่อๆ แม่ๆ มาซัพพอร์ตนางอยู่ ขนาดนางยังบ่ทันรวย นางก็ยังแบ่งเงินส่วนน้อยนิดที่นางหามาได้ ช่วยเหลือสังคม เฮาเห็นกันหลายครั้งหลายคราวแล้วล่ะ แต่ว่าครั้งนี้มันค่อนข้างว่าโอเคเลย เมื่อ 3 ชั่วโมงที่ผ่านมานี่เนาะ นั่นหมายความว่าประมาณตี 4 ตี 5 นี่ น้องถ่ายรูปสองรูปภาพ แล้วเอามาโพสต์เคลื่อนไหวว่า คนเฮาเลือกเกิดบ่ได้ พี่ๆ แม่ๆ คนไหนแวะมาฮ้านซอดแจ้งขอนแก่น ช่วยอุดหนุนคุณตาคุณยายด้วยนะคะ พร้อมกับแนบรูปสองรูปภาพมา เห็นบ่ล่ะ รูปภาพก็เห็นคุณตาคุณยายนอนเฝ้าของที่เพิ่นเตรียมเอามาขายอยู่ที่ฮ้านซอดแจ้ง ฟังตามชื่อแล้วฮ้านซอดแจ้งก็หมายความว่าฮ้านนี้เปิดถึง 6 โมงเช้าพู้นแหล้ว หมายความว่าคุณตาคุณยายมาขายของนี่ หมายความว่าอดหลับอดนอน นี่นะ คุณตา อันเมื่อกี้นี่น่าจะเป็นคุณยาย อันนี้คือคุณตาเด้อ คุณตานี่นั่งวีลแชร์มาแม่นบ่ คุณตานั่งอยู่วีลแชร์ นั่งเฝ้าอยู่หน้าฮ้าน หน้าฮ้านก็จะมีโต๊ะน้อยๆ เป็นขนม และอันนี้เป็นคุณยายก็นอนเฝ้าเลย เห็นบ่ นอนเลย เห็นแบบนี้แล้ว โอ้ย แต่ตรงกันข้าม ผู้หลักผู้ใหญ่พากันมานั่งกินอยู่ฮ้านนั้นแตกสวดสวด แต่น้องอ๊ะอายเห็นเรื่องราวแบบนี้แล้ว เลื่อนผ่านบ่ไหว มันกระทบจิตใจ และนึกถึงสมัยก่อนโตก็กินอดๆ อยากๆ ย่าก็พากันไปหิ้วคุปูน ไปพาหลานไปก่อสร้าง หลานก็ช่วยย่าหิ้วคุปอกคุปูน ก็สิมาตกกระทบจิตใจเด้ สมัยก่อนก็กินอดๆ อยากๆ คันบ่ออกไปหาเงินหาคำ บ่ออกไปตากแดดตากหมอก บ่ออกไปขนปอกขนปูน บ่มีเงินร้อยมาซื้อข้าวกิน ย่าลำกับน้องอ๊ะอายแหม มันก็เลย ตนเองเคยอยู่ในจุดนั้นมาน่ะ มาเห็นภาพแบบนี้ อ๊ะอายก็เลยคิดสะเทือนใจ เฮ็ดหยังบ่ได้ กะเลยเนาะ กะเลยออกมาถ่ายรูปแล้วก็มาโพสต์ลงเนาะ เพราะว่า FC แฟนคลับของน้องอ๊ะอายก็บ่ธรรมดาเด้ เป็นแสนแสนคนเนาะ ผู้ใดเป็น FC อ๊ะอาย เป็น FC ของเสียงวิหค พาดผ่านไปอยู่หั่น หรือว่าเป็น FC ของน้องธิดาลาวก็ดี พาดผ่านไปยังฮ้านซอดแจ้งฮ้านนี้ ก็สามารถไปซื้อซ่อยก็ได้ บ่จำเป็นต้องเอาเงินมาลัยไปให้ดอก ไปซื้อซ่อยเพิ่น เอาเงินให้เพิ่น เพิ่นก็จะเอาของให้ ก็เอากลับมาบ้านมาเฮือน หรือเอาไปแจกต่อให้ผู้อื่นก็ได้ คันพวกเจ้าบ่กิน พวกเจ้าบ่เอาหั้นนะ เนาะ เป็น FC อ้ายก็บอกว่าเป็น FC อ้าย เป็น FC ธิดาลาวก็บอกว่าเป็น FC ธิดาลาว ซึ่งมันจะสามารถสร้างคุณค่า สร้างชื่อเสียงให้กับศิลปินได้ ท่านผู้ชม FC แฟนคลับ พวกเจ้าก็ซ่อยแหน่ ซ่อยสังคมเนาะ ผู้ใดเหลือกินเหลือใช้เหลือจ่ายก็ได้ แบ่งปันเนาะ บ่จำเป็น เฮาเฮ็ดบุญน่ะ บ่จำเป็นต้องว่าไปเฮ็ดกับพระ ไปเฮ็ดกับจั่ว ไปเฮ็ดกับเณร ไปเฮ็ดกับวัดกับวา มันบ่จำเป็นเลย พระพุทธศาสนา ศาสนาพุทธของพวกเฮาสอนน่ะ ให้ไผก็ได้ ที่เพิ่นอึดๆ อยากๆ เพิ่นด้อยโอกาส เพิ่นบ่มีอยู่มีกิน มันจะได้บุญคูณสองหลายกว่าเฮาไปทำอยู่นำวัดนำวาโดยซ้ำไป อันนี้เขาเขียนไว้ชัดเจนเด้ ท่านผู้ชม FC แฟนคลับเอ้ย หลังจากที่น้องอ๊ะอายโพสต์ 3 ชั่วโมง เดี๋ยวไปฟังคำคิดคำเห็นเบิ่งดู พ่อๆ แม่ๆ มีคำคิดคำเห็นแนวใด หลังจากเห็นลูกสาวทำความดีแบบนี้เนาะ คนนี้บอกว่า น่าเห็นใจสงสารตายายจังเลยลูก น้ำใจไม่มีวันหมดพ่อจ๋า ย่าลำสอนมาดีจริงๆ ว่าซั่นเด้ ใจหนูผู้งามมาก ให้หนูเป็นแบบนี้ตลอดไปนะคะ น้ำใจอีหล่ามางามแท้ หนูนี่เหมือนพ่อจ๋าจริงๆ ลูกจิตใจดีมาก เป็นกำลังใจให้ตากับยายจ้า ว่าซั่นเด้ หมดเท่านี้แหละ FC แฟนคลับก็ได้ คือว่ามีฮอด 60 ปลาย คือว่าหายไปวับแท้ ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วก็เรื่องราวดีๆ แบบนี้ เฮาควรจะนำเสนอ เฮาควรจะนำเสนอ เฮาควรจะสนับสนุนและก็ส่งเสริมให้เด็กอายุเพียงส่ำนี้ ฮู้จักจิตวิญญาณของการเกิดเป็นมนุษย์ ฮู้จักช่วยเหลือแบ่งปัน แล้วสังคมก็จะน่าอยู่ ยิ่งเจ้าเป็นคนสาธารณะ คนที่ต้องอาศัยชื่อเสียง ต้องจะยืนอยู่บนเวทีนี้ได้ เจ้าต้องสร้างตัวตน อันนี้ก็เป็นรูปแบบหนึ่งการสร้างตัวตน ทำความดีให้แก่สาธารณชนได้รับได้ฮู้ แล้วคนก็จะเข้ามาซัพพอร์ต เข้ามาติดตาม เข้ามาสนับสนุน เจ้าก็จะมีชื่อเสียงโด่งดังเปรี้ยงปังขึ้นกว่าเก่า เจบ่าวลาวก็ขอยืนอยู่ทั้งฟากฝั่งโขงเนาะ ส่งแฮงใจไปให้น้องอ๊ะอายทำความดีแบบนี้ตลอดไป ท่านผู้ชม FC แฟนคลับ สำหรับคลิปนี้ก็นำเสนอเพียงแต่ส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี